ސުވާލަކީ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ތަނބުތަކުގެ ސަބަބުން މެދުކެނޑޭ ފަދަ ގޮތަކަށް ސަފު ހެދުމަކީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފާ ކަމެއްކަން. އެގޮތުން އެކަލޭގެފާނުގެ ޞަޙާބީއެއް ކަމުގައިވާ ޤުއްރަތު ބުން އިޔާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كنا ننهى أن نصف بين السواري على عهد رسول الله صلى الله عليه وسلم ونطرد عنها طردا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ތިމަން ބޭކަލުންނަށް ނަހީ ކުރެވިގެނޭ ވަނީ ތަނބުތަކުގެ ސަބަބުން މެދުކެނޑޭ ފަދަ ގޮތަކަށް ޖަމާޢަތުގެ ނަމާދަށް ސަފު ހަދަން. އަދި އެކަމުން ދުރުހެލިވާން ވަރަށް ވަރުގަދައަށް ބާރުއެޅިފައި ވަނީ. އާދެ، މިހާ ހިސާބުން ސުވާލަކުން އުފެއްދާނެ، މައްސަލަޔަކީ ހަމައެކަނި ތަނބު ހެއްޔޭ؟ އެނޫން ގޮތަކަށް ސަފު މެދުކެނޑިއްޖެ ނަމަ ދެން ވާނީ ކިހިނެއް ހެއްޔޭ؟ އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ތަނބުތަކުގެ މެދުގަ ސަފު ހެދުން ނަހީ ކުރެވިފަ ވަނީ ސަފު މެދުކެނޑޭތީވެ. އެހެންކަމުން ސަފު މެދުކެނޑެން މެދުވެރިވާ ކޮންމެ ސަބަބެއްވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. އެއީ މިންބަރެއް ކަމުގަވިޔަސް ނުވަތަ އެހެން އެއްޗެއްގެ ސަބަބުން ކަމުގަވިޔަސް، ސަފު މެދުކެނޑޭނަމަ، އެތަނެއްގެ ސަފު ހެދުމުން ދުރުހެލިވެ މެދު ނުކެނޑޭނެ ފަދަ ގޮތަކަށް ސަފު ހަދަން ވާނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ސަފު ހެއްދެވިގޮތް ސިފަކުރައްވާ އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، وكان أحدنا يلزق منكبه بمنكب صاحبه وقدمه بقدمه. ތިމަން ބޭކަލުން ނަމާދަށް ސަފު ހައްދަވާފަވާއިރުގަ އެއްބޭކަލެއް އަނެއްބޭކަލެއްގެ ކޮނޑާ ކޮނޑު ވާނީ ޖެހިފައޭ، އަދި ފައިތިލަޔާ ފައިތިލަ ވާނީ ޖެހިފައޭ. އެހެންކަމުން މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، އަސްލު ޖަމާޢަތުގެ ނަމާދަށް ސަފު ހަދަން ވާނީ އެއްވެސް ކަހަލަ މެދުކެނޑުމެއް ސަފުގެ އެއްވެސް ހިސާބެއްގަ ނޯންނާނެހެން ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖައްސާގެންކަން. ދެން އެހާ ހިސާބުން ސުވާލަކަށް އުފެދިދާނެ، ދެތަނބު ދޭތެރޭގަ ސަފު ހެދޭ ހަމަ އެއްވެސް ހާލަތެއް ނާންނާނެތޯ؟ އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ގޮތުގަ ތަނބުތަކުގެ ސަބަބުން މެދުކެނޑޭ ގޮތަށް ސަފު ހެދުމުގެ ޙުކުމަކީ އެއީ ޢާއްމު ހާލަތުގަ މަކުރޫހަ ކަމެއް. ދެން ޢިލްމުވެރިން ގެންނަވާ ގާޢިދާއެއް އެއީ މަކުރޫހަ ކަންކަން ޙާޖަތެއް އޮވެއްޖެ ނަމަ ހުއްދަ މުބާޙް ކަމަކަށް ބަދަލުވެގެން ދާނެކަން. އެހެންކަމުން ހުކުރު ދުވަހާ އަދިވެސް މިސްކިތް ފުރޭ ވަގުތުތަކުގަ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދުމަކީ އެއީ މައްސަލައެއް ނޫން. ނަމަވެސް އެނޫން އެހެން ވަގުތުތަކުގަ މެދުކެނޑޭ ފަދަ ގޮތަކަށް ސަފު ހެދުމަކީ އެއީ ނަހީ ކުރެވިގެންވާ ކަމެއް. އަދި އެކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާންވާނެ. އަދި ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ނަމާދުގެ ފިޤުހު އުނގެނި ދަސްކޮށް އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.